Hello，Apple 猪。嗨，我哋终于见到樱花啦！大家，我带你哋去睇下樱花。哇！我直头想好似中国嘅大妈咁接佢一下落嚟你讲衰嘢，讲呢啲。哇！你睇，成个林都系啊。我想去刨冰啊！仲有 Apple 猪个靓靓刨冰。噔噔，夏威夷味啊，超正！食一啖俾你睇。哇！哎，唔好意思，呢度哇。嗯，好美味，其实我们只吃五成，但是都要吃到刨冰。我们在第二道就已经过了。